안녕하십니까, 마운트 존 투목입니다. 이번에는 에어 임팩트 렌치입니다. 에어 임팩트 렌치, 이게 대만산이에요. 대만산이고 CSI, 보통 이제 카센터나 오토바이 이제 정비하시는 분들, 아니면 개인적으로도 찾으시는 제품인데, 이게 이제 보통 카센터에서 쓰는 것 같은 경우는 카센터도 여러 가지가 있잖아요. 일반 트럭이나 버스 종류의 어떤 그 임팩트 드라이버, 에어 임팩트 드라이버는 무지막지하게 큽니다. 무겁기도 하고. 근데 이거는 다양한 용도로 쓸 수 있는 에어 임팩트 렌치인데, 그렇게 크지 않은 아주 컴팩트한 사이즈예요. 사이즈를 보면 이렇게 사람 손 위에 들어가는 이 정도 사이즈인데, 이게 사이즈가 나와 있죠. 8분의 3인치, 그죠? 8분의 3인치, 1인치를 기준으로 본다면, 그죠? 무지하게 작은 거죠. 그러니까 어느 정도라고 해야 되나? 8분의 3인치면은 거의 3분의 1이 좀 넘는, 1인치보다 1인치의 3분의 1이 조금 넘는 그 정도의 임팩트 렌치다, 이렇게 보시면 됩니다. 그러니까 이것도 트윈 해머고요. 98mm 초소형 1.2kg, 그러니까 상당히 가볍습니다. 보통 중기용 임팩트 렌즈는 작아도 이게 보통 15에서 20kg가 나가요. 보통 10kg부터 한 20kg, 어마어마합니다. 근데 이거는 상당히 초경량이죠. 근데 토크는 상당히 세게 나옵니다. 그래서 아마 쓰시기에 편안할 거라고 보고요. 그래서 이것도 일반 그 개인도 많이 사세요. 그러니까 한번 보시고, 하향 배기, 원터치, 그러니까 순방향, 역방향 당연히 돼야죠. 그리고 토크는 다이얼 타입으로 조정이 가능하게 되어 있습니다. 여기 있죠. 이렇게 다이얼 타입으로 토크를 조정할 수가 있습니다. 자, 근데 우리가 이제 늘 얘기하는 게, 에어 공구를 쓰시기 위해선 컴프레셔가 필요하잖아요. 컴프레셔가 필요한데, 이게 컴프레셔가 보통 이제 청소를 목적으로 에어건으로 불어내는 걸 목적이면 1마력은 돼야 됩니다. 그리고 에어 공구를 쓰시려면 최소한 2마력 이상은 돼야 되는 거예요. 그러니까 아무리 이 작은 에어 임팩트 렌치라도 최소한 컴프레셔는 2마력 이상은 돼야 되겠죠. 그죠? 호스 파워 이상. 그러니까 이게 전문적으로 쓰시는 분들은 당연히 컴프레셔도 큰 걸 가지고 있고 잘 아시니까 상관이 없는데, 일반 개인분들이 집에 조그만 컴프레셔 한 1마력짜리 놔두고서는 이런 거 연결해서 에어 임팩트 렌치를 쓰신다 그러면 절대 반대입니다. 이거는 보통 최소한 에어 공구를 쓰신다 그러면 2마력 이상의 컴프레셔가 있어야 돼요. 그러니까 충분히 힘을 발휘하려면 3마력, 5마력짜리는 쓰셔야 되겠죠. 2마력짜리 쓴다 그래도 이걸 갖다 몇 번 쓰게 되면은 에어 탱크가 비어서 또 계속 압축하는데 시간 걸리고, 그러니까 그거는 꼭 염두에 두셔야 합니다. 최소한 2마력 이상. 그리고 이제 여기 보시면 사은품으로 PM20 커플러, 이거는 이제 그 에어 공구에는 필요하죠. 컴프레셔랑 연결하고 이럴 때 쓰실 수 있도록. 그 다음에 후크고리, 그러니까 걸 수 있는 후크고리도 서비스로 같이 드립니다. 이거 확인해 보시고, 사이즈는 이 정도예요. 그러니까 상당히 컴팩트하다, 이걸 아실 수 있을 겁니다. 이게 집에서 이제 자전거라든가 이제 오토바이 같은 거 하다못해 자동차도 그렇죠. 자동차도 작은 볼트 같은 거 조일 때는 충분히 쓸 수 있습니다. 그러니까 8분의 3인치이기 때문에 그 범주 안에 들어가는 볼트나 이런 것들을 충분히 쓸 수 있다, 이렇게 보시면 됩니다. 자, 회전은 9500rpm, 토크 608 확인하시고요. 그 다음에 그 다음에 무게는 1.2kg, 사이즈
9.8mm, 그러니까 9.8cm예요. 9.8cm. 그러니까 사이즈도 작고 충분히 일반적인 어떤 컴프레셔 임팩트 렌치 작업을 하실 때 충분히 쓸 수 있다, 이렇게 보시면 됩니다. 제품에 대한 어떤 구성도도 이렇게 나와 있고, 이거는 뭐 참고하시면 되고요. 그러니까 이 제품도 마찬가지예요. 이 제품도 마찬가지로 정식 수입된 정품입니다. 정품이고 총판을 통해서 수입이 되고 저희 같은 대리점에서 이제 판매를 하는 건데 대만산 정품이고요. 대만산 정품이고 그리고 그래서 이게 상당히 유명하긴 하니까 모르시는 분들을 위해서 제가 설명드리는 거예요. CSI 정품이고 당연히 뭐 품질 관리라든가 AS라든가 그다음에 사후 부품 수급 같은 거는 걱정을 안 하셔도 됩니다. 다 되는 곳이기 때문에, 그래서 이제 정품을 쓰는 거죠. 그렇게 해서 구매를 하시면은 뭐 걱정 없이 쓰실 수 있다. 걱정 없이 쓰실 수 있다. 그리고 이제 이 임팩트 렌치 같은 경우는 사이즈하고 그러니까 쓰고자 하는 어떤 그곳의 사이즈, 얘는 8분의 3이에요. 그리고 그 작업 용도에 맞는지 꼭 확인해 보셔야 돼요. 아셨죠? 근데 이걸 다 뜯어가지고 뭐 꽂아서 써보신 다음에 나랑 안 맞아 하고 반품한다? 그건 반품 안 됩니다. 그러니까 포장만 그냥 열어보고서는 반품한다 그러면 되겠지만, 이걸 다 써보고서 나랑 안 맞아 그러고서 하게 되면 반품 안 돼요. 그거는 꼭 염두에 두시고, 그 다음에 뭐 얘는 괜찮지만 이거보다 큰 컴프레셔 임팩트 렌치 같은 경우는 어마무시하게 무겁기 때문에 왔다 갔다 하면 박스 다 찌그러집니다. 그러니까 제발 제가 드리는 말씀이, 지금 작업 환경, 그죠? 그러니까 필요한 작업이 있으면 그 작업 환경에 맞는지 꼭 확인을 한번 해보시라는 거예요. 그리고 그 사이즈에 맞는 거면 그때 가서 구입을 하세요. 만약에 자기가 이런 에어 임팩트를 잘 모른다 그러면 전문가한테 물어보세요. 주위에 카센터를 가시든 어디를 가셔서 내가 지금 이걸 살려 그러는데 이 사이즈에 내가 필요한 제품이 맞냐, 이걸 사면 되겠냐, 그랬을 때 구매를 하시면 됩니다. 그냥 잘 알아보지도 않고 그냥 눈대중으로 내가 이런 거면 이거 되지 않겠어 이렇게 했을 때가는 100% 반품하고, 그거는 이게 뜯어보신 다음에 다 연결해보고 사용하신 흔적이 있으면 저희도 재판매가 안 되기 때문에 반품이 안 됩니다. 꼭 명심하시고. 자, 쓸데없는 소리였고요. 저희 구독자분들은 그런 분들 없어요. 가끔씩 이제 그런 것 때문에 서로 괜히 감정 소모하고 이런 일이 생겨서 제가 그렇습니다. 물론 서로 좋게 하는 경우가 대부분이지만 서로 피곤하잖아요. 그러니까 그런 거는 서로 양지해 주셨으면 좋겠다. 그리고 이 제품도 영상 하단에 보면 더보기란하고 그 다음에 댓글로 제가 제품 URL을 링크를 걸어 놓을 거예요. 그러면 이거를 클릭이나 터치해서 들어오시게 되면 쇼핑몰로 바로 이동을 하고요. 여기서 이제 구매까지 가능하십니다. 그러니까 그렇게 해서 아예 간단하게 구매하실 수 있도록 해놨으니까 그런 거는 걱정하지 마시고, 근데 이제 온라인상으로 구매가 힘들거나 뭐 까다롭다, 뭐 회원 가입해야 되고 나는 네이버에 회원 가입이 안 돼 있다, 뭐 이러신 분들이 있어요. 아니면 세금계산서 발행 때문에 직거래를 해야 된다 그러시면은, 그런 분들은 영상 우측 상단에 있는 전화 02-702-4141로 전화를 주시거나 댓글로 남겨주시면 저희가 친절하게 안내해 드리겠습니다. 그러니까 그런 거 걱정하지 마시고 마음 편하게 문의하시고 질문하시고 그러시면 됩니다. 하여튼간 마운트존에서 구매하시게 되면 믿고서 구매하셔도 됩니다. 감사합니다.